화면을 2번 터치하면 시작합니다. 냉장고 문 자주 여시나요? 이 습관 하나가 생각보다 많은 전기요금을 만들고 있습니다. 첫 번째, 냉장고 문 자주 열기. 문을 열 때마다 내부 온도가 급격히 올라가 다시 차갑게 하려면 냉장고가 에너지를 더 많이 씁니다. 특히 여름철엔 이 차이가 더 크죠. 두 번째, 뜨거운 음식을 바로 넣기. 밥이나 국 같은 걸 식히지 않고 넣으면 안에 온도가 올라가면서 전체 냉장고가 과하게 작동하게 됩니다. 세 번째, 음식 가득 채우기. 공기순환이 안 되면 냉기가 고르게 퍼지지 않아 냉장고가 더 열심히 일하게 돼요. 한의학에서는 음식을 식혀 넣는 것도 자연의 흐름과 같다고 봅니다. 뜨거운 기운과 찬 기운이 순환되지 않으면 몸도 기운이 흐트러지듯 냉장고도 망가지기 쉽습니다. 작은 습관 하나가 전기요금도 냉장고 수명도 좌우할 수 있어요. 도움이 되셨다면 화면을 2번 터치해주세요. 구독하시면 더 좋은 생활 건강 정보 받아보실 수 있습니다.